हाय फ्रेंड्स नैन वीडियो लेजर एंग्रेवर मिशन तैयार चूपा फ्रेंड्स मेरी चूड़ा कॉर्बोर्ड पेटाने लेजर अने मूवि और इमेज एंग्रेव चूड़ फ्रेंड्स वीडियो नीन कार्टून इमेज फ्रेंड्स तरवा कार्टून पेरे गेस्ट चूड़ फ्रेंड्स इक नोबिता अने पिक्चर एंग्रेव प्रोडक्ट चला सिंपल फ्रेंड्स प्रोडक्ट का लिंक्स अभी डिस्क्रिप्शन बॉक्स अच्छे बाय चेसुकोच फ्रेंड्स ओके मैं चूड़ा फ्रेंड्स ऐसी पेन तो यानी स्कैच तो यानी एला गीस्ट अला फ्रेंड्स इमेज अने वीडियो स्टार्टा लेट स्टार्ट फ्रेंड्स मैं मुझे टू ऑल डीवीडी राइटर्स का फ्रेंड्स डीवीडी राइट रिमूव चाहिए मन की लपल स्टेपर मोटर ड्राइवर अने फ्रेंड्स अला स्टेपर मोटर ड्राइवर्स मन टू का फ्रेंड्स ओके आ टू स्टेपर मोटर ड्राइवर्स की वैर्स आलरिंग से फ्रेंड्स मुझे मैं चूड़ा वीडियो अला मन की रेंडु फ्रेंड्स स्टेपर मोटर ड्राइवर्स अने अलगे दाखान एंडिंग फीमेल कनेक्टर्स कनेक्ट फ्रेंड्स ओके चूड़ा इक वैट्स अने साल्टिंग मुझे तरवा कार्डबोर्ड शीट फ्रेंड्स ओके दिन तरह मन डीवीडी ड्राइवर स्टैंड तैयार फ्रेंड्स इक डीवीडी राइटर मैं फिस्त स्क्रूस तो अलग इप्ड आ स्टैंड स्क्रूस तो टाइट फ्रेंड्स ओके इप्पुड तर्वात मीरु ओक डीवीडी राइटर ने तीसुकोनी इप्पुड दानि स्क्रूस तो टाइट चेसानु फ्रेंड्स ओकेना मीरु चूडोच्चु वीडियोलो स्क्रूस तो आ डीवीडी राइटर ने फिक्स चेस्तुन्नानु मीरु आ विधंगाने चेयंडि फ्रेंड्स ओकेना इप्पुड मनकि 500 MW लेजर अनेदि कावालि फ्रेंड्स दीनि लिंक इन डिस्क्रिप्शन बॉक्स लो इस्तामनि अक्कडि बाय चेसुकोवच्चु इप्पुड आ लेजर ने मनं डीवीडी ड्राइव कि स्टिक चेसालि फ्रेंड्स ओकेना आ डीवीडी स्टेपर मोटर राड मूव चेस्ते लेजर मूव अवता फ्रेंड्स चूड़ी वीडियो तरह मैं एक्स ऐक्सी फिस्सा फ्रेंड्स मोटर ने इन मन की वै ऐक्सी डीवीडी राइटर का फ्रेंड्स दिन फोर साइड्स कार्डबोर्ड शीट फिक्स फ्रेंड्स ईक्वल साइज़ फ्रेंड्स ओके इप्ड दाने दिन बेस प्लेस फ्रेंड्स वीडियो चूड़ी तरह कार्डबोर्ड शीट का फ्रेंड्स ओके दिन तरह अलगे आर्गानिक शीट टाइप फ्रेंड्स एंकं मैं एंग्रेव दानी एदा आबजेक्ट पड़ा यूज फ्रेंड्स ओके इप्ड आर्गानिक शीट अने दादा स्टिक फ्रेंड्स ओके वीडियो चूड़ी तरवा आडियो का फ्रेंड्स दी लिंक डिस्क्रिप्शन अच्छे बाय चेसुकोच्चु दिन तरह मन को सीएनसी शील्ड V3 का फ्रेंड्स दी क्रिपन बाक्स अच्छे बाय चेसुकोच्चु इप्पुडु आ सीएनसी शील्ड अलागे आडियो ने जॉइन चेसारु फ्रेंड्स वीडियो चूड़ी तरवा जंपर्स अने फ्रेंड्स ओके जंपर कैप्स अने दीन लिंक डिस्क्रिप्शन बाक्स अच्छे बाय चेसुकोच्चु నేను విధంగా ఫిక్స్ చేస్తున్నాను జంపర్ క్యాప్స్ అనేది మీరు ఆ విధంగానే ఫిక్స్ చేసి ప్రాక్టికల్ ఖచ్చితంగా పని చేస్తుంది ఫ్రెండ్స్ ఓకేనా తర్వాత మీకు A4988 అనే స్టెప్పర్ మోటార్ మాడ్యూల్ కావాలి ఫ్రెండ్స్ ఇలాంటివి మీకు రెండు కావాలి దీని లింక్ కూడా కింద డిస్క్రిప్షన్ బాక్స్ లో ఇస్తాను ఫ్రెండ్స్ ఓకేనా ఇప్పుడు ఆ స్టెప్పర్ మోటార్ మాడ్యూల్ అనేది మీరు సిఎన్సి షీల్ పైన ఫిక్స్ చేసారు ఫ్రెండ్స్ వీడియోలో చూడొచ్చు మీరు తర్వాత మీకు ఒక లేజర్ డ్రైవర్ కావాలి ఫ్రెండ్స్ మీరు ఆ లేజర్ మాడ్యూల్ ఆర్డర్ చేసినప్పుడు దాంతో పాటు ఇది ప్యాక్ చేసి ఇస్తారు ఫ్రెండ్స్ ఓకేనా డిటిఎల్ సపోర్ట్ కూడా ఉంది ఫ్రెండ్స్ ఈ డ్రైవర్ కి ఫ్రెండ్స్ మీరు చూడొచ్చు ఫ్రెండ్స్ ఇక్కడ లేజర్ డ్రైవర్ కి గ్రీన్ కలర్ ఉంది కదా ఫ్రెండ్స్ అక్కడ మనం 12 వోల్ట్ సప్లై ఇవ్వాలి లేజర్ కి అలాగే ఇక్కడ వైట్ కలర్ ఉంది కదా ఫ్రెండ్స్ అక్కడ మనం కూలింగ్ ఫ్యాన్ కి కనెక్షన్ ఇవ్వాలి ఫ్రెండ్స్ అలాగే టిడిఎల్ పోర్ట్ అండ్ అలాగే లేజర్ కి కనెక్షన్ ఇవ్వాలి ఫ్రెండ్స్ ఓకేనా ఇప్పుడు మనం ఫస్ట్ గా లేజర్ కూలింగ్ ఫ్యాన్ కి కనెక్షన్ ఇద్దాం ఫ్రెండ్స్ ఓకేనా మీకు చూడొచ్చు ఫ్రెండ్స్ గ్రీన్ కలర్ పోర్ట్ పక్కన ఇంకో పోర్ట్ ఉంటుంది ఫ్రెండ్స్ అక్కడ మనం కూలింగ్ ఫ్యాన్ కి కనెక్షన్ ఇవ్వాలి अलग मैं लेजर की इदा फ्रेंड्स कनेक्शन अने टीटीएल पोर्ट पक्ने मन की पोर्ट उ फ्रेंड्स अब मैं लेजर की कनेक्शन इवाल फ्रेंड्स ओके
తర్వాత ఇంత ముందు మనం కనెక్ట్ చేసిన ఆర్డునో ఆన్ సిఎన్సి షీల్డ్ తీసుకోండి ఫ్రెండ్స్, ఓకేనా? ఇప్పుడు మనం ఎక్స్ ఎక్స్ అండ్ వై యాక్సిస్కి మనం కనెక్షన్ చేయాలి ఫ్రెండ్స్, ఓకేనా? మీరు ఇక్కడ చూడొచ్చు లేజర్ డ్రైవర్ని మనం ఫిక్స్ చేసాం కదా ఫ్రెండ్స్, లేజర్ మాడ్యూల్ అనేది దాన్ని మనం ఎక్స్ యాక్సిస్గా యూస్ చేసాం ఫ్రెండ్స్. ఇప్పుడు చూడొచ్చు మీరు ఇక్కడ ఎక్స్ యాక్సిస్ అని ఉంటుంది ఫ్రెండ్స్, ఓకేనా? సిఎన్సి షీల్డ్లో అక్కడ కనెక్ట్ చేసాను ఫ్రెండ్స్, ఓకేనా? తర్వాత మీరు కిందున్న స్టెప్పర్ మోటార్ డ్రైవర్కి మనం వై యాక్సిస్ అంటాం ఫ్రెండ్స్. ఇక్కడ చూడొచ్చు మీరు వై యాక్సిస్ అని ఉంటుంది సిఎన్సి షీల్డ్లో, అక్కడ కనెక్షన్ చేశాను ఫ్రెండ్స్, ఓకేనా? ఇప్పుడు ఆర్డునోని మనం మా వుడెన్ పీస్ పైన స్టిక్ చేసేద్దాం ఫ్రెండ్స్. తర్వాత ఇప్పుడు అలాగే ఆ లేజర్ డ్రైవర్ని కూడా మనం గ్లూతో స్టిక్ చేసేద్దాం ఫ్రెండ్స్. ఇప్పుడు మనకి టీటీఎల్ పోర్ట్కి కూడా మనం కనెక్షన్ ఇవ్వాలి కదా ఫ్రెండ్స్. మీరు ఈ లేజర్ మాడ్యూల్ ఆర్డర్ చేసినప్పుడు దాంతోపాటు ఇట్లాంటి ఒక కనెక్టర్ కూడా ఇస్తారు ఫ్రెండ్స్, ఓకేనా? ఇప్పుడు ఆ టీటీఎల్ వైర్ని మనం ఆ పోర్ట్లో పెట్టాం ఫ్రెండ్స్, ఓకేనా? బ్లూ కలర్ వైర్ పాజిటివ్ ఫ్రెండ్స్, అండ్ నెగిటివ్ వచ్చేసి ఇక్కడ ఎల్లో కలర్ వైర్ ఉంది కదా ఫ్రెండ్స్, అది నెగిటివ్. ఇప్పుడు మనకి 12 వోల్ట్ డిసి సాకెట్ అనేది కావాలి ఫ్రెండ్స్. ఈ డిసి సాకెట్ అనేది మనం లేజర్ డ్రైవర్కి కనెక్షన్ ఇవ్వాలి ఫ్రెండ్స్, ఓకేనా? మీరు చూడొచ్చు వీడియోలో ఇక్కడ గ్రీన్ కలర్ పోర్ట్ ఉంది కదా ఫ్రెండ్స్, అక్కడ దీన్ని 12 వోల్ట్ డిసి సాకెట్ అనేది కనెక్ట్ చేసాను ఫ్రెండ్స్. యాక్చువల్గా మనకి లేజర్ కావాల్సింది ఓన్లీ 5 వోల్ట్ ఫ్రెండ్స్, మనకి డ్యామేజ్ కాకుండా ఈ బోర్డ్ అని సపరేట్ ఇస్తారు ఫ్రెండ్స్ వాళ్ళు. ఇప్పుడు మనం టీటీఎల్ పోర్ట్ కొన్న ఫీమేల్ జంబర్స్ తీసుకొచ్చి ఇక్కడ బ్లూ కలర్ వైర్ పాజిటివ్ వైర్ తీసుకొచ్చి ఇక్కడ ఎస్పీఏ అని ఉంటుంది ఫ్రెండ్స్, అక్కడ పాజిటివ్ వైర్ని కనెక్ట్ చేసాను ఫ్రెండ్స్, ఓకేనా? ఇప్పుడు నెగిటివ్ వైర్ వచ్చేసి మనం నెగిటివ్ సైడ్ కనెక్ట్ చేసేయాలి ఫ్రెండ్స్, ఓకేనా? జిఎన్డి దగ్గర ఇక్కడ జిఎన్డి అంటే మీరు చూడొచ్చు ఫ్రెండ్స్, ఇటుపక్క టోటల్ ఒక బ్లాక్ సైడ్ ఉంటుంది ఫ్రెండ్స్, ఒక లైన్ అనేది వైట్ అండ్ బ్లాక్. ఇక్కడ బ్లాక్ సైడ్ ఏ సైడ్ పెట్టినా మనం కనెక్ట్ చేసిన జిఎన్డి అని. ఇప్పుడు అలాగే ఆ 12 వోల్ట్ డిసి సాకెట్ని కూడా మనం గ్లూతో స్టిక్ చేసేద్దాం ఫ్రెండ్స్, ఓకేనా? ఇప్పుడు మనం సిఎన్సి షీల్డ్కి ఒక 5 వోల్ట్స్ అనేది ఇవ్వాలి ఫ్రెండ్స్. 12 వాట్స్ కూడా వర్క్ అవుతుంది ఫ్రెండ్స్, కానీ ఒక 5 వోల్ట్స్ వస్తే మనకి డివిడి స్టెప్పర్ మోటార్స్ అనేది డ్యామేజ్ కాకుండా ఉంటాయి. అలాగే మనం 12 వోల్ట్స్ అప్లై చేయాలి ఫ్రెండ్స్ లేజర్ డ్రైవర్కి. అలాగే మనం ఇప్పుడు ఆర్డునో బోర్డుని మనం మన పీసీకి కనెక్ట్ చేసేయాలి ఫ్రెండ్స్, ఓకేనా? ఇప్పుడు మనం బెంగ్ బాక్స్ ఫైల్ ఓపెన్ చేయగానే ఇక్కడ మనం ఏ పోర్ట్లో ఉందో సెలెక్ట్ చేసుకొని ఇప్పుడు మనం ఫ్రేమ్వేర్ని అప్డేట్ చేయాలి ఫ్రెండ్స్, ఓకేనా? ఫ్రేమ్వేర్ హెక్స్ ఫైల్ నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను ఫ్రెండ్స్, మీరు అక్కడి నుంచి డౌన్లోడ్ చేసుకోవచ్చు. ఇక్కడ చూడాలి ఫ్రెండ్స్ బ్లూటూత్ అనేది పడింది. దీని తర్వాత రామ్ ప్రెస్ చేసి మీరు ఇక్కడ డిస్కనెక్ట్ ఉంటే కనెక్ట్ చేసుకొని స్కాన్ బై లైన్ దగ్గర ఫిక్స్ చేసి లేజర్లో సెలెక్ట్ చేసేసుకోండి ఫ్రెండ్స్. మీరు మీ బెన్ బాక్స్లో కూడా ఇవే నెంబర్స్ అనేది మీరు ఫిక్స్ చేయండి ఫ్రెండ్స్, ఓకేనా? ఇప్పుడు మనం ఏ ఇమేజ్ తీసుకొని ఎంగ్రేవ్ చేయాలనుకుంటారో ఆ ఇమేజ్ అనేది ఈ బెన్ బాక్స్లో ఇచ్చేయండి ఫ్రెండ్స్, ఓకేనా? మీరు కావాలంటే సైజ్ పెంచుకోవచ్చు తగ్గించుకోవచ్చు. ఇప్పుడు నేను కొంచెం డిక్రీస్ చేశాను ఫ్రెండ్స్ సైజ్ అనేది. మీరు చూడొచ్చు ఇక్కడ నేను ప్లే బటన్ నొక్కగానే ఇక్కడ లేజర్ అనేది స్టార్ట్ చేసింది ఫ్రెండ్స్, ఎంగ్రేవ్ చేసేది. యాక్చువల్గా ఇంత స్పీడ్ అనేది ఎంగ్రేవ్ చేయదు ఫ్రెండ్స్, ఈ మిషన్ అనేది చాలా స్లోగా చేస్తుంది. నేను ఒక 20x స్పీడ్ పెట్టాను కాబట్టి మీకు అంత స్పీడ్గా ఎంగ్రేవ్ అవుతుంది. మీరు చూడొచ్చు ఫ్రెండ్స్ ఇంకా టోటల్గా కంప్లీట్ అయిపోయింది ఎంగ్రేవ్ అనేది. యాస్టీస్గా మనం ఒక స్కెచ్తో డ్రా చేసినట్టు ఉంటుంది ఫ్రెండ్స్ ఈ ఇమేజ్ అనేది. మీరు కానీ నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసాను ఫ్రెండ్స్, ఓకేనా? నేను దీంతో పాటు ఇంకా కొన్ని ఎంగ్రేవ్ చేశాను ఫ్రెండ్స్, మీరు చూడొచ్చు వీడియోలో. మీకు కానీ ఈ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, ఓకేనా? కామెంట్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్, ఓకేనా?